TV에서 이상한 소리가 나요? TV 자체에서 이상한 소리가 날 경우 점검 방법을 설명드리겠습니다. 먼저 매직 리모컨의 음소거 버튼을 누릅니다. 그러면 TV 소리가 안 들리게 됩니다. 이 상태에서도 소음이 발생할 경우 본체에 연결된 외부 기기 케이블을 모두 제거해 보세요. 하지만 음소거 상태에서 소음이 사라질 경우에는 음성을 확인해 봐야 되는데, 확인 방법은 매직 리모컨의 설정 버튼을 길게 5초 이상 눌러 상세 설정으로 이동한 후 상세 설정 창이 뜨면 음향을 선택해 주세요. 음향 목록에서 음향 테스트 항목을 찾아 선택하면 TV 스피커에서 소리가 출력됩니다. 이때 정상적으로 소리가 나는지 확인해 주세요. 음향 테스트 중 소리가 이상하게 날 경우 서비스 센터로 문의해 주세요. 하지만 소리가 정상적으로 나오면 TV는 정상이오니 이러한 경우 연결된 외부 기기의 케이블을 점검해 보시고, 케이블을 점검한 후에도 증상이 동일하면 외부 기기를 초기화해 보세요. 외부 기기를 초기화해도 소리가 이상할 경우 해당 외부 기기 업체로 문의 바랍니다. 감사합니다.